হজরত ইসায় আরো কইলা, "আমি তুমরারে নিশ্চিত হাছা কথা কইরাম, যে মানুষ মেড়ার গুয়ালঘরর দুয়ারেদি না হামাইয়া অইন্য পথে হামায়, হে তো চুর ডাকাইত। অইলে যে জন দুয়ারেদি হামায়, হেউ মেড়ার রাখাল। গুয়ালঘরর চকিদারে রাখালরে দুয়ার খুলিয়া দেয়। মেড়াইন্তেও রাখালর ডাক হুনইন, আর রাখালে তারার নাম ধরি ডাকি ডাকি বার করি নেয়। ঘর থাকি নিজর মেড়াইন্তরে বার করিয়া হারলে রাখাল তারার আগে আগে যায়, আর তার মেড়াইন যায় খরে খরে, কারণ তার গলার আওয়াজ তারা চিনে। তারা কুনু বালা অচিনা কুনু রাখালর লগে যাইতো নায়, বরং তার গেছ থাকি বাগিবো, কারণ অচিনা কুনু রাখালর গলার আওয়াজ তারা চিনে না।" ইসায় ফরিশি অকলরে হিকানির লাগি অউ উদাহরণ দিলা, অইলে তাইন কিতা বুঝাইরা তারা সমঝিতা পারলা না। এরলাগি তাইন হিরবার কইলা, "আমি তুমরারে নিশ্চিত হক কথা কইরাম, মেড়ার ফালর লাগি আমিউ দুয়ার। আমার আগে রাখালর ভাব ধরিয়া যেতা আইছলা, ইগুইন তো চুর ডাকাইত আছলা। মেড়াইন্তেও তারার কথা হুনছইন না। আমিউ দুয়ার, আমার মাজদি যে হামাইবো, হে তার জান বাচাইবো। হে ভিতরে আওয়া-যাওয়া করবো আর আটিয়া চরিয়া খাইবো। চুরে তো খালি চুরি, খুন-খারাপি আর বিনাশ করার নিয়তেউ আয়। অইলে আমি আইছি যাতে তারা জিন্দেগি পায় আর অউ জিন্দেগি ফুরাফুর ভোগ করে। আমিউ আসল রাখাল। আসল রাখালে তার মেড়ার লাগি নিজর জান বিলাই দেয়। খালি বেতনর লাগি যে জনে রাখালি করে, হে খাঁটি রাখাল নায়, আর ই মেড়াইনও তার নিজর নায়। বাঘ আওয়াত দেখলেউ হে মেড়াইন ফালাইয়া নিজর জান বাচায়, কারণ হে খালি বেতনর আশায় রাখালি করে, মেড়াইন্তর কথা চিন্তাও করে না। বাঘে আইয়া মেড়াইন ধরিয়া নেয়গি, তেউ তারা ফাল ভাঙ্গিয়া ছিতরি যায়। তে আমিউ বালা রাখাল। আমার গাইবি বাফে আমারে চিনইন, আর আমিও আমার বাফরে চিনি। ঠিক অলা, আমি আমার মেড়াইন্তরেও চিনি, আর আমার মেড়াইন্তেও আমারে চিনইন। আমি আমার মেড়া ফালর লাগি নিজর জান দিলাইরাম। আমার তো আরো মেড়াইন আছইন, যেতা ই গুয়ালঘরো নাই, তারারেও আমি আনতে অইবো। তারা নিশ্চয় আমার ডাক হুনবা, তেউ খালি একজন রাখাল আর একটা ফাল অইবো। বাফে আমারে মায়া করইন, কারণ আমি আমার জান বিলাইমু যাতে হিরবার ফিরত নেই। আমার জান কেউ আমার গেছ থাকি কাড়িয়া নিতো নায়, অইলে আমি নিজেউ জান বিলাইমু। মনো রাখিও, জান দেওয়ার ক্ষমতা যেলা আমার আছে, অলা ফিরত নেওয়ার ক্ষমতাও আছে। ই দায়িত্ব আমি আমার গাইবি বাফর গেছ থাকি পাইছি।" হজরত ইসার ইতা মাত-কথা হুনিয়া ইহুদি নেতা অকলর মাজে হিরবার দলাদলি লাগিগেলো। তারার মাজর বউতে কইলো, "অগুরে ভূতে ধরছে, হে পাগল, তুমরা অগুর মাত হুনরায় কেনে?" আর বউতে কইলো, "ভূতে ধরা মানষর মাত তো ইলা নায়, ভূতে কুনু আন্দার চউখ বালা করে নি?" বাদে জেরুজালিম কাবাঘরর দখল পাওয়ার ইদর সময় আইয়া আজিলো। অউ সময় আছিল শীতর দিন। হজরত ইসা বয়তুল মুকদ্দসর বাদশা সুলাইমানর বারিন্দাত আটাউটি কররা। এর মাজে ইহুদি নেতা অকল ইসার চাইরোবায় দলা অইয়া কইলা, "আর কতদিন তুমি আমরারে লটকাইয়া রাখতায়? তুমি যুদি হাছারর আলমসি অও, তে পরিষ্কার করি আমরারে কও।" তেউ ইসায় জুয়াফ দিলা, "আমি তো কইলাম, অইলে আপনারা একিন কররা না। আর আমার গাইবি বাফর নামে আমি যে কাম করি, ইতায়ও আমার ব্যাপারে সাক্ষী দের। তাও আপনারা একিন কররা না, কারণ আপনারা আমার ফালর মেড়া নায়। আমার মেড়াইন্তে আমার ডাক হুনইন। আমি তো তারারে চিনি, আর তারাও আমার খরে খরে রইন। আমি তারারে আখেরি জিন্দেগি দান করি, তারা কুনু সময় বিনাশ অইতা নায়। কেউ আমার গেছ তনে তারারে কাড়িয়া নিতো নায়। আমার যে গাইবি বাফে তারারে আমার আতো দিছইন, তাইন হকল থাকি মহান। তান আত থাকি কেউ কুন্তা কাড়িয়া নিতো পারে না। আমি আর বাবা, আমরা এক।" তেউ ইহুদি নেতা অকলে হিরবার ফাত্তর লইলা তানরে মারার লাগি। ইসায় তারারে কইলা, "গাইবি বাফর হুকুম মাফিক বউত বালা বালা কাম আমি আপনাইন্তরে দেখাইছি। ইতার মাজে কুন কামর লাগি আপনারা আমারে ফাত্তর মারতা চাইরা?" তারা কইলা, "বালা কুনু কামর লাগি আমরা তোরে ফাত্তর মারিয়ার না, তুই তো শিরিকি কররে, এরলাগিউ ফাত্তর মারমু। মানুষ অইয়া তুই নিজরে আল্লা হিসাবে দাবি কররে।" তাইন কইলা, "আপনারার শরীয়তো লেখা আছে না নি, আমি কইলাম, তুমরাউ এলাহি? তে আল্লার কালাম যেরার গেছে নাজিল অইছিল, এরারে তো তাইন নিজেউ আল্লার লাখান কইয়া ডাকিছইন। আর পাক কিতাবর কথা তো বাদ দেওয়া যায় না। তে গাইবি বাফে যানরে নিজর লাগি বাছিয়া পছন্দ করলা আর দুনিয়াত ফাটাইলা, অউ আমি যেবলা কইলাম, আমি ইবনুল্লাহ, তে আপনারা কিলা কইরা তুই শিরিকি কররে? আমি যুদি আমার গাইবি বাফর কাম না করি, তে আপনারা আমার উপরে ইমান আনবা না। অইলে আমি যুদি আমার বাফর হকল কাম করিয়া থাকি, তে আমার উপরে ইমান না আনলেও ইতা একিন করউক্কা। তেউ আপনারা জানবা, গাইবি বাফ আমার মাজেও আছইন, আর আমিও তান মাজে আছি।" অউ সময় হিরবার তারা ইসারে ধরার চেষ্টা করলা, অইলে তাইন ইনতনে গাইব অইগেলা। বাদে তাইন হিরবার যর্দান গাঙ্গর হফারো গিয়া রইলা। আগে অউ জাগাত হজরত ইয়াহিয়ায় মানষরে তৌবার গুসল দিতা। হনো বউত মানুষ তান গেছে আইলো আর মাতামাতি করলো, "ইয়াহিয়া নবিয়ে তো কুনু কেরামতি নিশানা দেখাইছইন না। অইলে তাইন হজরত ইসার ব্যাপারে যততা কইছলা, ইতা ফুরাফুর হাছা।" অখান বুঝিয়া হনর বউত মানষে হজরত ইসার উপরে ইমান আনলা।